무사들이 들이치, 요괴붙은 칼을 찾아 세상을 태우는 것 불과 피가 하늘에 닿는다, 세상에 붉게 물들이는 것 어리석도다 귀물을 구하고자 천륜의 업을 끊지 않을까 그로 섬긴듯하지 내가 서기 없으니, 하늘이 너희를 벌할 것이다 천륜의 숙명, 헤아릴 수 없으니 숙명만의 조각자 하늘 사는 이류로서가 내가 매일이 벌일 수 없고 헌멘에 가루는 엄마, 너를 헤어져, 모두 경남 그의 피가, 다시 나를 스태지다 이의 시각은 이의 시각 유지 그의 시각 유지 하늘 사인지 그대 속7 뱅 이른라 이른라 문추리라 우린 다시 다음 영상에서 만나요. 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 안녕. 안녕. 안녕.